พี่น้อง เฮายังเกาะติดสถานการณ์เจนนี่เฟสติวัล เทศกาลเจนนี่ ขายดิบขายดีเป็นเทน้ำเทท่า เอาแบรนด์ใดเข้ามาก็ขายเกลี้ยงเอา เกลี้ยงเอา มื้อละ 100 ล้าน 100 กว่าล้าน พี่น้องเอ๋ย ปรากฏการณ์ 6 วันขายได้ 557 ล้าน ป๊าด โพดโพบ่ ขายของยังมาขายคักขายแน่แท้ แม่ค้าผู้เดียวตัวน้อยๆ แหม มื้อแรกน่ะได้ 24 ล้าน มื้อสอง 33 ล้าน มื้อที่สาม 80 ล้าน มื้อที่สี่ 126 ล้าน มื้อที่ห้า 143 ล้าน และวันสุดท้ายวันที่หก 148 ล้าน ป๊าด รวมแล้ว 557 ล้าน แบรนด์ต่างๆ ก็อยากไปขายเนาะ คนเอฟก็เอฟเอา เอฟเอา บัดทีนี้ก็มีคนออกมาเตือน อันแพรรี่ ไพวัน ออกมาเตือน ออกมาเตือนเจ้าของโพสต์ต่างๆ ก็เตือนธรรมดานี่ล่ะวะ พี่น้องเอ๋ย เตือนเจ้าของแบรนด์ต่างๆ เตือนผู้เอฟสินค้าพร้อม เจ้าของแบรนด์ก็อย่าสู่โลภหลาย อยากขายได้ขายดีนำเขา อย่าไปขึ้นไลฟ์นำเขา ลดเอา ลดเอา อย่าให้มีคนกดหลายๆ ลดไปลดมา จักค่านั่นค่านี่ ไล่เงินไปไล่เงินมา ขาดทุนพะนะวะ อยากได้ยอดไลฟ์หลาย บัดนี้เนี่ยพี่น้องเอ๋ย ลางคนน่ะ โอ้ย อยากขึ้นไลฟ์นำเขา เอาเงินไปเสียค่านายหน้า ค่าเอเจนซี่ สุดท้ายบ่ได้ขึ้นไลฟ์ จักสิโทษผู้ใด โทษเจ้าของที่โลภพะนะว่านั่นนะ เรื่องว่าเอเจนซี่นี่รับเงินเขามาแล้วบ่ได้ขึ้นไลฟ์ อันนี้เจนนี่ก็ออกมาเว้าอยู่ว่าเอเย่นผู้นั้น เอเจนซี่ผู้นั้น ลาวสิบ่คบอีกพะนะว่า ไปล่อเอาเงินเขานะ ซุมเอเจนซี่นี่ก็ได้ พี่น้องเอ๋ย บัดทีนี้ลาวก็บอกว่าที่ขายได้อยู่หน้าต่อๆ น่ะ ซุมเจ้าอย่าโลกสวย อันนั้นมันบ่แม่นได้เงินจริงเทื่อ เงินจริงคือเก็บเงินปลายทาง บางคนก็ตีกลับ ว่าซั่นว่า สินค้าตีกลับนี่ก็ โอ้ย เสียหายหลายแสน ฝากไปฮอดคนเอฟนำ บ่แม่นว่าเอฟเอา เอฟเอา เอฟแต่พอม่วนซื่อๆ เอฟแล้วก็ยกเลิก เอฟแล้วก็ยกเลิก อย่าสิไปกวนเขาเจ้าจังซั่น ว่าซั่นว่านั่นน่ะ กันไปเฮ็ดจังซั่นเฮ็ดให้เขาเสียหาย แล้วฝากเถิงซุมเอฟ ซุมมือบอนมักเอฟ แล้วก็ฝากเถิงซุมอันเจ้าของแบรนด์ต่างๆ ก็อย่าอยากได้ อย่าอยากดี อย่าละโมบหลาย ลดเอา ลดเอา สุดท้ายไล่ไปไล่มา เจ้าของขอบผู้ขาดทุนเด้อ ฝากไปฮอดซุมเอฟ บ่แม่นว่าเอฟเอา เอฟเอา ไปโอะเอฟกวนเขา บัดทีนี้ก็ยกเลิกสินค้านะ เฮ็ดให้เขาเสียหาย พะนะว่านั่นน่ะ ซุมแบรนด์ต่างๆ ก็ใจเย็นๆ ว่าซั่น บัดแต่ว่าลาวเว้าไปนี่ ทัวร์ก็ไปลงลาวหลายๆ ลาวว่าสิมาทุนลงลาวเฮ็ดหยัง คุณจะมาทัวร์อะไรก็มา ดิฉันไม่ว่าหรอก เห็นด้วยเห็นต่างเป็นเรื่องปกติ เป็นการแชร์มุมมอง แชร์ความคิดเห็นต่อกัน ว่าซั่น ต่างคนก็ต่างมีมุมมอง ต่างคนก็มีต่างมีความคิดเห็นเนาะพี่น้อง ลางคนก็เอฟเอา เอฟเอาอีหลี บางคนก็มาด่ามาว่า ซุมเจ้าเอฟเอา เอฟเอานั่นน่ะ เบิ่งเงินเจ้าของในกระเป๋าแน่ ซุมนั้นเขารวยกะดอกกะเดี้ย ซุมเจ้าไปโอยเอฟนั่น เบิ่งเจ้าของแน่ ทุกข์ยากปากหมองคือหยังนี่ ไปอันอุดหนุนแต่คนรวย ว่าซั่นว่านั่น ไปอุดหนุนหยังกะดอกกะเดี้ย เขารวยแล้ว ว่าซั่นว่า มีคนไปว่าจังซี่ เจนนี่ได้ยินจังนี้ เจนนี่ตอบกลับเลย ถ้างั้นคุณก็เลิกเข้าเซเว่น ว่าซั่นว่า เพราะว่าเซเว่นนี่รวยเด้ รวยกะดอกกะเดี้ยเด้เซเว่นน่ะ เฮาก็ยังเข้าเอา เข้าเอาเด้เนาะ บัดนี้คนว่าอย่าไปเอฟหลาย ประมาณว่าอย่าไปเอฟเจนนี่หลาย เจนนี่รวยกะดอกกะเดี้ยแล้ว เจนนี่ก็เลยตอบกลับว่า ฉะนั้นคุณก็เลิกเข้าเซเว่น ว่าซั่นนะ นั่นละเป็นการตอบกลับที่ฉลาดเฉลียว เรายังเกาะติดสถานการณ์ของเจนนี่ เจนนี่ได้หมดถ้าสดชื่น ขายดิบขายดี คิวยาวแบรนด์ต่างๆ จนฮอดเดือนมกราแล้ว ตอนนี้พี่น้องเอ๋ย ลาวก็จัดโปรโมชั่นอันนั้นอันนี้มาเรื่อย ก็สิจัดบูธจัดอะไร โอ้ย ลาวเฮ็ดดีดี พี่น้อง ลูกค้าก็เลยมาแต่โคกๆ ดาราว่าซั่น หน้าเก่าหน้าใหม่ เจ้าของแบรนด์อินฟลูต่างๆ ว่าซั่น โอ้ย ดังต่อดังมาใส่กันเนาะ คนเข้ามาเบิ่งไลฟ์ โอ้ย ล่าสุด อันเยอะที่สุดนะ ตอนคุณอ้ำมานะ 1 ล้านคน ป๊าด คนเบิ่งไลฟ์สดล้านคน ซุมเจ้าเคยเห็นบ่พี่น้อง ส่ำนี่ล่ะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ